嫌濟。歡喜來陪你，我欲佮你來做伙，請你綴阮行，我欲唱歌予你聽。就是驚你，就是驚你，福氣送予你。今日是我的歡喜日，我有一個小心願來送予你。今日是我的 Happy Day，我欲用真心的心來祝福你。祝你平安，祝你健康，祝你健康，祝你快樂，愛予你逐工歡喜過日子，予你無憂無愁無煩惱過一生。祝你平安，祝你健康，祝你健康，祝你快樂，愛予你逐工歡喜過日子，予你無憂無愁無煩惱過一生。歡喜咧送予你，逐工攏歡喜。多謝我人現場的所有的表演嘉賓，掌聲謝謝他們。多謝多謝，嘛愛多謝吼，我人的這段本地創作的這個著名的詞曲創作人吼。是哦，好看無？好聽無？哇，真正熱烈好啦！哇，聽講我人這個真歡喜、真熱烈的拍你美麗吼，其實咧，我人這個美麗內面咧，逐條歌咧攏是本地的福建創作。對對，聽落去咧，內面就有我人這個范俊福老師啊、黃義菲啊、鄧智章等等哦。哎，閣我人大合唱這個歡喜的咧，嘛是我人歡喜台的小台長 Hazel，閣我人歡喜來卡拉的這個製作人許鳳儀，作詞作曲，新晉的這個詞曲創作人哦。歡喜 team 吼嘛，真正有才華的。就是這首歌當中咧，我人就了解著，欸，我人本地這個創作的這個福建特色佮福建文化。欸，菲比啊，你按怎講吼，嘛是這個新晉的福建歌創作人。按怎無寫較濟歌吼，我人唱，我人聽，毋通吼，直直佇邊食飽飽。好啦，你發專輯我就來寫予你，我嘛希望吼，逐工本會使食飽飽，嘛會使歡喜食飽飽。